Đi chơi thấy hết. Ôi chà là ưng máu. Thầy nhanh. Thầy nhỏ sai nè. Ô dạ hai không một bảo nữa không? Thầy nhanh. Đang ngay. Ừ, chết á. Anh bảo tê lấy thời chân. Không còn bao tay hay á, hay hay. Dạ hai. Nhỏ sao từ trời cái mà. Ơ dạ hai. Nhung đăng ơi, nhung cho dây ở đó. Ôi nàng có thương một chai trà xong á. Hên, hên, hên. Ôi nhập hên. Ôi dạy. Bảy mươi xong. Ôi dạy chung là. Dạy chung bà rộng. Dạy đâu nè. Ôi dạy chung bà rộng. Dạy. Ôi dài ơi, dài vô cho bọn chú. Ôi dài, vô là cái đáy cái lưa nó. Nó cái này mới dài nữa. Ở đây thế chú lụa cho ớt thôi, tốt kì. Cô kê xong đây anh men. Nâng ấy ôn, hồi nãy thơ lộp tầm đánh chân nào ná. Hồi nãy phải chỉ thơ lộp tầm đánh chân. Chân hồi nãy. Hồi nãy phải chỉ. Ở đời xa, tại cửa xa hồi nãy phải chỉ. Phụ nhìn bầu hồi nãy thơ lộp tầm đánh chân nào ná. Nâng ấy thơ lộp tầm đánh à. Tầm đánh các bách. Đôi lẹ cả nạc ha. Ở kê nâng. Kê vô chỉ vật kê nó bác lan trong quốc trong cả lạp lan tam phần nữa. Hả? Nè tu đại khá nhóm mẹ nâng á nhầm bác nữa. Tu đại khá nhóm nâng nha. Pui khá nhóm mình pui xâm tay anh. Ở mình pui mau xâm tay anh xây gì. Vì vô tu đại nhưng mà nít tao bác nữa nè. Tu đại mùi tên nữa nha. Khá nhóm nâng xâm tay anh. Mà vây tiệm bay khá tích nâng xâm tay anh mẹ. Nè. Nè xâm tay anh mẹ nè. Hả? Thôi ôn khá nhóm chân mà bị cổ bó trăng bị mong. Mong phèm cả lá hình bạp nhóm cho nhóm căng bị đô ngộp nè. Hả? Nè. Nè mở hỏi nè. Ở lớp phê nóng nè mơ bị tự ấu á. Công dậy phía xa xâm đáy mùi nhóm. Nè. Nè mơ bị tự ấu bốn tháng lá bạp nhóm mấy cái lá nhóm căng bị đô ngộp nè. Mấy con dậy phía xa ta nhóm xâm đáy anh chân. Nè lớp mơ nè. Tại công lan khá nhóm. Nè mà cho nhóm tăng bạc nè. Còn mong bạp cả lá. Lớp mơ đó nè kê xâm đáy anh mến. Mấy cái dân phở vì sao ta kê dùm đáy anh chứ. Hả? Tụi đó dùm bát kê mạnh mẽ tích ấy nè. Nhiệm anh dễ ta kê dùm đáy. Ở lâu mơ thỏa cái này ta kê dùm đáy nhớ. Ở lâu mơ thỏa cái này ta bóng ô thỏa cái này. Cái nhóm mình đã phơ chút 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 mà chóng là bấy lọp lọp chân ấy. Né. Nhóm chóng vậy ta nhóm mình mẹ chút chút lọp lọp mà dùm đáy chút chút lọp lọp chân ấy. Tụ đáy nhóm bị lụi bắt tơ mua ấy. Nè, lấy dân mơ đỏ cái này tới dùm đánh, đứa mà dùm đánh. Hãy đăng ngay mà sao mấy nhóm lên cái bó, đăng ngay mệt mà đăng ngay. Ủa lên cái thương. Nè. Kê nó dùm bố miên bê dùm đánh, miên bê dùm đánh nha. Kê mà nó thơ thao trong dùm đánh đi chứ nghe. Dân công dạy phía xa chân. Tê nó mau bị khởi phốt cái nón côn cháu cái thể lấy đông tê mang tư nè. Nè lỡ mơ thuê đó cái nè lỡ chả mơ á. Chả mơ đi bôn thay em chậm bởi nhanh khơi nhỏ cái nè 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 tục nhóm nè. Nè chó thuê xa lông nè khơi nhỏ nè. Nè tu đại em khéo tia khăn ông tia lỡ nè xa tắc liêng nè. Ở lỡ tui đây em kẻo cho nóng tia, lỡ mơ tui đây nhóm ạ.
อะไรตู้ได้ยังแข็งจังน้องเตี้ยโอนเต็มโยโจ้เหมือนไงอะไรก่อนมาตองตู้ยังมือที่เนี่ยมันไอเดลกไอโลมันมีอะไรเองอะไรเกย์สุดท้ายแม่นเนี่ยไม่เอาตู้สัตย์ใจดิ้งไหมไอเย่เอาตู้สัตย์ใจสัตย์ใจแล้วนะยายโอ้ยตู้สับกอดตัดมาได้เนี่ยตู้สับกอดนั่งเกย์สุดท้ายแม่นนั่งไงเอาไว้นะจนแกจะนั่งนั่งใกล้สันตายแมนอดมีดบัดไอ้ออนบองตากับปอนสบายตู้ซับกับบองพลิกได้เหมือนเคยปอนตายยังมันรอตู้ซับเนี่ยหมดยังปัดตู้ได้มาไว้ยังในตู้ได้เนี่ยตู้ได้ได้กระเป๋าแขนเนี่ยบัดอดมีดบัดไอ้ออนขย่าไม่เป๊ะสมดายจะมวยไปให้ที่กดกันแต่ยมจังละใบดังกดกันแต่ยมนั่งมาไล่ขย่าไปแล้วแฟนไม่เคยตู้ได้ยังไม่แข็งเตี้ยเอ็มนั่งอะไรบ้องโอต่อคนนี้ไม่เคยตู้ได้ยังไม่แข็งเตี้ยอัดมาเคยได้ตะเคยมาได้มาเนี่ยมันมาแค่เคยมาอะไรไม่เคยตู้ได้ยังไม่แข็งเตี้ยเอ็มนั่งเนี่ยไม่เคยจะตะเพลียงหาดไม่เคยหาดมันแม่นตู้ได้ยังไม่หนังเอ็มเนี่ยเนี่ยแม่นังไอ้เนี่ยมันยังแม่นังไอ้แม่นะบองโอนไม่เคยตู้ได้ยังไม่น่าแข็งเตี้ยอัดมันนั่งใหญ่มากกับมันแม่เนี่ยมวยมากอะไรมันไม่เคยไปตอบโอนทลายยังลังตับตับจักสาวไปแข็งมาไม่เคยมีเคยตู้ได้ยังไม่แข็งเตี้ยอัดบอทาตอนเคยที่ยังไม่เมื่อไปตอบมาดองเตี้ยโอนไอ้เนี่ยก้มใหญ่โอนขยมบักลานจ้องกระลับไปกับปอดมาดองไปเนี่ยนายก็เคยจะร้อนนายก็เผาไฟซาสมัยนี่อ้นก็เคยจะร้อนนะอดมีนเป้ไปเรียนตั้งสมัยจมวันไอ้เนี่ยนะอดไม่เป้ไปเรียนตั้งสมัยจมวันไอ้เนี่ยนายก็ยังไปซาสมัยมีบองจังเนี่ยเคยมากระน้อเนี่ยลวกเขื่อนใต้ลวกเต็งไปอ่ะเออลวกเต็งไปอ่ะลวกเต็งได้อ่ะชกเป้ไปใหญ่เปียกอะไรเปียกอะไรดองอ่ะอันเลยเปียกไปจังติ้งกับไรเปียกมาดองมอบองโอนออกคันนี้ก็มาคาเป้เลิกนี่เจ้าเอออย่าหายไอมอสนับจะออกคันนี้รอบสมบัติบ่เยิงแกโยมบ้านนี่ยมไปนะขมยมสะพายยังมาดาเคยตุ๊ได้ยมยมไปหลังยมสะใจแกเคยมากับน้องเหมือนตุ๊ได้ยมมาเนื้อแข็งอ่ะตุ๊ได้ยมเนื้อแข็งเตี้ยเคยยมเหมือนเคยยังนะมันตุ๊ได้ยมเนื้อกระไรเตี้ยให้บอมโอนไม่ตั้งมือซ้ายยมเนื้อหนาอ่ะยมเนื้อกระปอดยมเป็นน้ำเป็นเตี้ยขนมเป็นสมัยเนี่ยจะร้อนตู้ได้บักทวีเตียงยมเนี่ยบักเออเตียงยมเนี่ยมัวมาอีกไงอันนั้นจะอดกลางเงี้ยอดเปิดตัวสมัยตัวโยตู้ได้ตัวนักแข่งเตียงตู้ได้ไอ้บันมากระโนตัวโยดักสมัยเชื่อสมัยไหมอามิบัตไอเอ็นอามิบัตไอเอ็นอามิบัตไอเอ็นวิโยล้านนะมาดักตู้ได้ขนมเตียงเนี่ยย้อนล้านมาดักตู้ได้ขยมตีดมาเมาปีกับปอดเละไปกับปองสายซับไงนั่งยังท้าเมาปีกับปอดลุ่นเละไปกับปองสายซับตายไงนั่งเนี่ยแต่เละตอนแต่ละตอนอดมาเละกะลักโหลแซมปรามไปกับปองสายซับยอมท้าเมาปีกับปอดเละแต่ไปกับปองยายได้มาอยู่เละยังตีดมาเละไปกับปองสายซับแต่ละเละเมาจะจ้างกันแล้วอดเป็นอ้อยเละไปกับปองไงน้อยเลยนั่งตีดมายังท้าบัดประมูลซะเนี่ยเราบัดบัดเลยมาเละเละมาเละกะลักโหลซานปรางไปกับปองสายสับน้องทามเอาไปกับปอดเละแต่ไปกับปองให้แม่ไหนดะเละโบติดจางน้องไล่ยอมเอาไอ้มาร้อยเนี่ยห้าสมเด็จมันเก้เมาไปกับปอดเละไปกับปองตายกันเอาไหนจะเละจะให้มาเปิลดะเละจะให้ในเอาสระอมซอกใจเลียบชกเลียบขมายไว้มาดอก